హలో అండి, మీ అందరి కోసం ఒక సింపుల్ డిజర్ట్ చెప్తాను. యూజువల్గా నేను బయటవేమి వాడను, బట్ ఇది జొన్న పిండే కాబట్టి ప్లస్ ఓన్లీ డ్రై ఇంగ్రీడియంట్స్ ఉంటాయి కాబట్టి ఇది ఒక్కటి మాత్రం నేను తీసుకుంటాను. చూడండి, ఇది జోవర్ అండ్ స్వీట్ పొటాటో ఫ్లేవర్. ఇది చాలా బాగుంటుంది. నేనైతే క్యూమార్ట్లో తీసుకున్నాను. మీకు ఏదైనా రత్నదీప్ ఎక్కడైనా దొరికితే తీసుకోండి. దీనికోసం మనకి 100 grams ఆఫ్ బటర్ మెల్ట్ చేసి పెట్టుకోవాలి. ఇప్పుడు మనం కేక్ ప్రిపేర్ చేసుకోవడానికి ఒక బౌల్ తీసుకోవాలి. నేను మైక్రోవేవ్లో చేస్తున్నాను, సో మీరు ఆ బౌల్ మైక్రోవేవ్లో సరిపోవాలన్నమాట. చూసారు కదా, మీరు మైక్రోవేవ్ని ప్రీ హీట్ చేసి పెట్టుకోండి 170 degreesలో. తర్వాత మీరు ఏవైతే బౌల్ తీసుకున్నారో దానికి బటర్ అప్లై చేయాలి ప్రాపర్గా, ఎందుకంటే తర్వాత మనం కేక్ ప్రిపేర్ చేసిన తర్వాత తీసేటప్పుడు అది స్టిక్ అవ్వకుండా ఉండడానికి. ఇప్పుడు ఒక బౌల్ తీసుకొని 3 eggs వేసుకోండి. ఇది మీరు చాలా సింపుల్ అండి యాక్చువల్గా, బట్ నేను మీకు ఇది ఒకటి ఐడియా ఉంటుందని చెప్తున్నాను. ఇందులో మనం ఏం చేసేది లేదు, అన్ని ఇంగ్రీడియంట్స్ వాళ్ళు ఇస్తారు. ప్లస్ మనం ఒక ఎగ్స్ యాడ్ చేసుకొని బటర్ యాడ్ చేసుకోవాలంటే వాళ్ళు ఓన్లీ డ్రై ఇంగ్రీడియంట్స్ ఇస్తారు. మనం వెట్ ఇంగ్రీడియంట్స్ మనం ప్రిపేర్ చేసుకోవాలి. చూసారు కదా, ఇలా 3 eggs మనం బీట్ చేసేసుకొని దాంట్లో వాళ్ళు ఆ బాక్స్లో ఒకటి షుగర్ కేన్ పౌడర్ కూడా ఉంటుంది. దీంట్లో మనం మైదా లేదు, షుగర్ లేదు, షుగర్ కేన్ మిక్సర్ ఉంటుందండి. అది ఎగ్జాక్ట్గా నాకు దాని ఇంగ్రీడియంట్ తెలియదు, బట్ వాళ్ళు షుగర్ కేన్ మిక్సర్ అంటారు. ఇలా మనం బీట్ చేసుకొని ఇందులోనే బటర్ కూడా యాడ్ చేసుకొని ప్రాపర్గా బీట్ చేసుకుందాం. కొంచెం బటర్ ఉంచుకోండి, మనం బ్యాటర్ అయిన తర్వాత కూడా ఒకసారి అప్లై చేయాలి. చూసారు కదా, ఇలా 2 packets ఉంటాయి అన్నమాట ఒక బాక్స్లో. ఇప్పుడు 1 by 1 ఈ ప్యాకెట్స్ కూడా యాడ్ చేసేసుకొని మనం ప్రాపర్గా బ్యాటర్ ప్రిపేర్ చేసుకుందాం. ఇంకా బేకింగ్ సోడా, బేకింగ్ పౌడర్ ఇవన్నీ కూడా ఏం యాడ్ చేయొద్దు, అన్నీ అందులోనే ఉంటాయి. చూసారు కదా, అది షుగర్ కేన్ పౌడర్ అన్నాను కదా, ఇది కూడా యాడ్ చేసుకొని లాస్ట్లో కొంచెం మిగిల్చుకున్న బటర్ని కూడా యాడ్ చేసుకొని ఈవెన్ మెథడ్లో మంచిగా మనం బీట్ చేసుకోవాలన్నమాట బ్యాటర్ని. చూసారు కదా, ఇలా బాగా బీట్ చేసుకొని కన్సిస్టెన్సీ మీకు తెలిసిపోతుంది కదా కేక్ బ్యాటర్కి. ఇదిగోండి, ఇలా ప్రిపేర్ చేసుకోండి బ్యాటర్. ఇప్పుడు మనం గ్రీస్ చేసుకున్న ఓవెన్ బౌల్ని తీసుకొని మీకు ఒకసారి డ్రై అయిపోతే మళ్ళీ ఒకసారి ఇలా బటర్తో వేసుకొని మీరు చేసి పెట్టుకున్న బ్యాటర్ని అంతా ఇందులో వేసేయండి. నేను యాక్చువల్గా 180 degreesలో చేశాను, బట్ అది నాకు నేను 25 minutes పెట్టా. బట్ స్టిల్ నాకు మీరు టూత్ పిక్తో చెక్ చేసుకుంటే అవ్వకుండా అనిపిస్తుంది. అందుకనే 220లో పెట్టి ఒక 10 minutes ఉంచా. చూడండి, గట్టిగా అయిపోయింది కదా, అందుకే ఈ టూత్ పిక్స్ అన్నీ అలా ప్రెస్ చేశా. చూసారు కదా, చాలా తొందరగా ఇన్స్టంట్ పౌడర్తో మీరు ఇలా కేక్స్ చేసి పిల్లలకి పెట్టొచ్చు. ఎవరైనా మీ ఇంటికి వస్తున్నప్పుడు డిజర్ట్ ఏం తెచ్చుకోవాలి, ఇప్పుడు ఎలాగో కరోనా మనం బయట ఏం తినట్లేదు, ఇలా ట్రై చేయండి. సింపుల్గా చాలా మెత్తగా వచ్చాయి, ప్లస్ బయట కూడా క్రంచీగా క్రిస్పీగా ఉంది. ఇలా మీరు టాపప్స్ ఏదైనా సిరప్స్ ఉంటాయి కదండి మీ దగ్గర, ఆ సిరప్స్తో మీరు యాడ్ చేసుకొని పిల్లలకు కూడా రొటీన్గా కాకుండా ఇలా ట్రై చేసి చూడండి, చాలా బాగుంటుంది. నేనైతే చాక్లెట్ సిరప్ పైన వేశాను. చూసారు కదా, బైట్ చేసినాక కూడా మధ్యలో ఈవెన్గా అంతా కుక్ అయింది. ఇలా మీరు కూడా ట్రై చేసి మీ పిల్లలకు పెట్టి కామెంట్ బాక్స్లో కామెంట్ చేయండి. హ్యావ్ ఎ నైస్ డే, బాయ్.